강건너기 산생학재천 세상에서 가장 큰 긴 강은 만몬이즘 황금의 대본강 세상 사람 누구나 빠지는 사탄 유혹 1번지 대본강 세상에서 또 하나 큰 강은 명예 성명 이름의 명예강 이름 3자 4글자 자랑의 어리석고 교만한 명예강 세 번째의 길고도 큰 강은 절세 미인 미혹의 음녀강 청춘남녀 누구나 혹하고 미인계호 꽃뱀의 음녀강 이 세상의 수많은 사람들 서로 간에 미움의 미움강 생존 경쟁 극심한 세상에 마음속의 불청객 미움강 또 하나의 건너갈 큰 강은 마음속 깊이 숨겨진 시기강 천천 만만 칭송해 시샘나 사울왕도 실패한 시기강 이제 다시 새로운 멋진 강 서로서로 정다운 사랑강 놀라워라 기적을 일으킨 신의 마음 능력한 사랑강 우리들과 세계의 만백성 코로나로 어려운 고난강 건너가야 행복문 열리니 조심하고 건너갈 고난강 건너가세 천천히 고요히 하늘나라 영원한 나라로 건너가세 즐거운 세상을 그날 함께 영원한 나라로 고맙습니다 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 고맙습니다